އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަދި މިވަގުތުކޮޅު އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހުވަދުއަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ މަޢުލޫމާތުތައް ބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ހުވަދުއަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގާފް އަލިފް ކަނޑުހުޅުދޫއަށް މި ވަޑައިގަންނަވާނެ. އެއާއެކީ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ކަނޑުހުޅުދޫގަ މަރުޙަބާ ކިޔުމުގެ ކަންތައްތައް ކުރިއަށް ދާ ގޮތާ އަދި ކޮންމެ ރަށަކަށް ވެސް ވަޑައި އެމަނިކުފާނު މި އަންނަނީ ރަށުގެ ކައުންސިލް މެމްބަރުންނާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ވެސް ބައްދަލު ކުރައްވަމުން. އަދި މީގެ އިތުރުން މި ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. ދެން މިއަދު އެމަނިކުފާނު މި ދަތުރުފުޅު މި ގާފް އަލިފްގެ ރަށްތަކަށް ކުރަމުން ގެންދަވާއިރުގަ އެންމެ ފުރަތަމަ އެމަނިކުފާނު މިއަދު ވަޑައިގެންފަ ވަނީ ގާފް ދާލު ރަތަފަންދުއަށްކަން ފާހަގަކޮށްލަން. އެއަށްފަހު ކަނޑުހުޅުދޫއަށް މި ވަޑައިގަންނަވަނީ. އަދި މިހާ ހިސާބުން އަޅުމެން މި ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑުހުޅުދޫއަށް ވަޑައިގަންނަވަން ހަމަޖެހިފައި ވާތީވެ، މި ދަތުރު ކަވަރ ކުރަމުންދާ އަޅުމެންގެ މި ނިއުސް ޓީމްގެ މެމްބަރ ރިލްވާނާ ހަވާލުކޮށްލަން. އާދެ، ޝުކުރިއްޔާ ވަފީގާ. މިވަގުތު އަޅުގަނޑު މަޑުކޮށްލައިގެން މިހިރީ ގާފް އަލިފް ކަނޑުހުޅުދޫގަ. ރައީސުލްޖުމްހޫރިއްޔާ ހުވަދުއަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ހުވަދުއަތޮޅު ދެކުނުބުރީގެ ރަށްރަށަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފައިވާ ރަށްތައް މިހާރު މި ނިމުނީ. އެމަނިކުފާނު މިހާރު ދަތުރު ފައްޓަވާފަ މިވަނީ ހުވަދުއަތޮޅު އުތުރުބުރީގެ ރަށްތަކަށް. މި ދަތުރުފުޅުގެ ތެރެއިން ހުވަދުއަތޮޅު އުތުރުބުރީގެ ޖުމްލަ ހަތަރު ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވުމަށް ހަމަޖެހިފައިވާއިރު، އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ ގާފް އަލިފް އަތޮޅުން އެމަނިކުފާނު މި ވަޑައިގަންނަވަނީ ކަނޑުހުޅުދޫއަށް. މިހާރު އެމަނިކުފާނު ދަތުރުފުޅު ކުރައްވަމުން ގެންދަވާ ލޯންޗްކޮޅު މިވަނީ މިރަށު ބަނދަރާ ގާތްކޮށްފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ފައިބާ ވަޑައިގެންނެވުމާއެކީގަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ހަރަކާތްތައް ބަނދަރު ސަރަހައްދުގަ ފެށިގެން ދާނެ. މިރަށަށް ބަލާލާއިރުވެސް ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ އާއްމު ރައްޔިތުން ބަނދަރު ސަރަހައްދުގަ ތިބިކަން ފާހަގަކޮށްލެވޭ. ރަށުގެ އެކި އުމުރުފުރާގެ ފަރާތްތައް ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދުގަ މަޑުކޮށްލައިގެން ތިބިއިރު، މި ސަރަހައްދަށް ބަލާލާއިރު ހަމަ ފެނިގެން މިދަނީ ގައުމީ ކުލަތަކުން، ގައުމީ ދިދަތަކުން މި ސަރަހައްދު ޒީނަތްތެރިކުރެވިފައިވާ މަންޒަރު. އާދެ، ކަނޑުހުޅުދޫއަށް ބަލާލާއިރު، ކަނޑުހުޅުދޫއަކީ ވެސް ހަމަ ބޮޑު އާބާދީއެއް އޮތް ރަށެއްކަން ހަމަ ފާހަގަކޮށްލަން. ގާތްގަނޑަކަށް ހާހަކަށްވުރެ ބޮޑު އާބާދީއެއް މިރަށުގަ އޮތްއިރު، ރަށުގެ ބޮޑުމިން 34 ހެކްޓަރަށް އަރާ، މައިގަނޑު ގޮތެއްގަ ހަމަ ހުވަދުއަތޮޅުގެ އެހެން ގިނަ ރަށްތަކެކޭ އެއްފަދައިން މި ރަށުގަ ވެސް އާމްދަނީ ހޯދުމަށްޓަކާ ގިނަ ރައްޔިތުން ކޮށް މިއުޅެނީ މަސްވެރިކަމާ ގުޅުންހުރި އެކި އެކި މަސައްކަތްތައްކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ ސަރުކާރުގެ މުއައްސަސާތަކާ އަމިއްލަ މަސައްކަތްތަކުގަ ވެސް ބައެއް ރައްޔިތުން ހަމަ ހަރަކާތްތެރިވަމުން ދާކަން ފާހަގަކޮށްލެވޭ. ހުވަދުއަތޮޅު އުތުރުބުރި އަދި ދެކުނުބުރީގެ ބައެއް ރަށްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ހުވަދުއަތޮޅު ދެކުނުބުރިން މި ދަތުރުފުޅުގަ އެމަނިކުފާނު ވަޑައިގެންނެވުމަށް ހަމަޖެހިފައިވާ ހުރިހާ ރަށަކަށް މިހާރު މިވަނީ ވަޑައިގެންފަ. ދަތުރުގެ ދެވަނަ ދުވަހު އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ އެމަނިކުފާނު ހުވަދުއަތޮޅު ދެކުނުބުރި ރަތަފަންދޫއަށް މިއަދު ހެނދުނު ވަޑައިގެންފަވާއިރު، މިހާރު އެމަނިކުފާނު މިވަނީ ހުވަދުއަތޮޅު އުތުރުބުރިން އެމަނިކުފާނު ވަޑައިގެންނެވުމަށް ހަމަޖެހިފައިވާ ރަށްތަކުގެ ތެރެއިން ފުރަތަމަ މަންޒިލް ކަމަށްވާ ގާފް އަލިފް ކަނޑުހުޅުދޫއަށް ފައިބާ ވަޑައިގެންފަ. މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށުގެ ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރައްވާނެ. މި ބައްދަލު ކުރެއްވުން އޮންނާނީ ރަށުގެ ސްކޫލް ހޯލުގަ. ހަމަ އެއާއެކީގަ ރައްޔިތުންނާއެކީ މި ބާއްވާ ބައްދަލުވުމުގެ ތެރެއިން މި ރަށުގަ އޭޓީއެމް ބެހެއްޓުމަށްޓަކާ ބީއެމްއެލްއާ ކައުންސިލާ ދެމެދު އެއްބަސްވުން ސޮއިކުރުން ވެސް ހަމަ މި ރަސްމިއްޔާތުގެ ތެރެއިން ކުރިއަށް ދާނެ. މިހާރު އަޅުމެންނަށް ފެންނަމުން މިދަނީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ފައިބާ ވަޑައިގެންނެވުމާއެކީގަ އެމަނިކުފާނަށް މަރުޙަބާ ކިޔުމުގެ ކަންކަން ބަނދަރު ސަރަހައްދު އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ކައުންސިލް މެމްބަރުން، ޑަބްލިއުޑީސީގެ މެމްބަރުން އަދި ހަމަ އެހެންމެ ރަށުގެ އެކި އެކި މުއައްސަސާތަކުގެ ވެރިން އަދި އެއާއެކީގަ ވަރަށް ގިނަ އަދަދެއްގެ އާއްމު ރައްޔިތުން ވެސް ބަނދަރު ސަރަހައްދުގަ ތިބިކަން ފާހަގަކޮށްލެވޭ. ހަމަ އެކި އުމުރުފުރާގެ ރަށުގެ އެންމެ ދޮށީ އުމުރުގެ ބޭބޭފުޅުން ފެށިގެން ގޮސް ހަމަ ވަރަށް ތުއްތު ތުއްތު ކުދިން ވެސް ގައުމީ ދިދަ ހިފައިގެން ހަމަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދުގަ ތިބިކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް ފައްޓަވާފައިވާ މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު ބޭނުމަކީ މި ކައުންސިލްތަކާ އަދި ހަމަ އެހެންމެ ރަށްރަށުގެ ރައްޔިތުންނާ މި އޮންނަ ގުޅުން، އެއާއެކީގަ ރައްޔިތުންގެ ހާލު، ރައްޔިތުންގެ ގާތަށް ވަޑައިގެން ބެއްލެވުން. އެގޮތުން މިން ކޮންމެ ރަށަކަށް ވެސް ވަޑައިގެން އެމަނިކުފާނު މި ގެންދަވަނީ ހަމަ މި ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، ކައުންސިލާ ރަށުގެ ތަރައްގީއަށް ރައްޔިތުން ކުރާ އުއްމީދުތައް އަދި އެއާއެކީގަ އެމަނިކުފާނުގެ ރިޔާސީ އިންތިޚާބުގެ ތެރެއިން މި ވެވަޑައިގެންފައިވާ ވައުދުފުޅުތައް ހަގީގަތަކަށް ހެއްދެވުމަށްޓަކާ މި ކުރައްވާ މަސައްކަތްތަކާ އަދި އެއާއެކީގަ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ވެސް އަޅުމެންނަށް ހަމަ ފާހަގަ ކުރެވޭ ރަށްރަށުގެ ފަރާތުން ހުށަހަޅާ ހުށަހެޅުންތަކަށް ސަރުކާރުގެ ތެރެއިން ވެދެވެން އޮތް އެހީތަކާ އަދި ހަމަ އެހެންމެ ކުރެވެން ހުރި މަސައްކަތްތައް ކޮށްދެއްވާނެކަމުގެ ޔަގީންކަން އެމަނިކުފާނު ދެއްވަމުން ގެންދަވާކަން. މިހާތަނަށް އައިއިރު އެމަނިކުފާނު ގާފް ދާލުގެ ފަސް ރަށަކަށް ވަޑައިގެންފަ އެބަވޭ. މިއިން ކޮންމެ ރަށެއްގަވެސް ހަމަ މި ރަށްރަށުގަ ހުރި އިޖްތިމާޢީ، އިޤްތިޞާދީ އަދި އެނޫންވެސް އުމްރާނީ ތަރައްޤީއަށް ހުރި ގޮންޖެހުންތަކާ ކައުންސިލްތަކުގެ މަސައްކަތްތަކުގަ މައިގަނޑު ގޮތެއްގަ މި ދިމާވާ ދަތިތަކާ ރައްޔިތުން ތަރައްޤީއަށް ބޭނުންވާ ތަފާތު އެކި އެކި ކަންކަމާ ގުޅޭ ވާހަކަފުޅުތައް ހިއްސާ ކުރައްވަމުން ގެންދަވާކަން ފާހަގަކުރައްވާ. ހާއްސަގޮތުން އެންމެ ހާއްސަ ކަމެއްގެ ގޮތުގަ ހަމަ މި ފެށުނު 2025 ވަނަ އަހަރު އަދި ކުރިއަށް މި 2026 ވަނަ އަހަރުވެސް ވެގެން ދާނީ ރައްޔިތުންނަށް އެމަނިކުފާނު ކެމްޕެއިންގެ ތެރެއިން ވެވަޑައިގެންފަވާ ވައުދުފުޅުތައް، ހާއްސަކޮށް ތަރައްޤީއާ ގުޅުންހުރި މަޝްރޫއުތައް އަމަލީ ސިފައެއްގަ ފެށި، ހަގީގީ މާނައިގަ ތަރައްޤީ ރައްޔިތުންނަށް ހޯދަވާ ދެއްވާނެ އަހަރުތަކެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. ކަނޑުހުޅުދޫއިން އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ކިޔާފަ ވާއިރު ކޮންމެވެސް ހަމަ ފާހަގަކޮށްލި ގޮތަށް ވަރަށް ގިނަ އަދަދެއްގެ އާންމު ރައްޔިތުން ބަނދަރު ސަރަހައްދުގަ ސަފު ހަދާފަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ ތެރޭގަ ހަމަ ވަރަށް ތުއްތު ތުއްތު ކުދިންނާ ރަށުގެ ހަމަ އެކި އުމުރުފުރާގެ ބޭފުޅުން އެމަނިކުފާނާ ސަލާމް ކުރައްވަމުން ގެންދަވާ މަންޒަރު އަޅުގަނޑުމެންނަށް މިވަގުތު ފެނިގެން މި ދަނީ. އެމަނިކުފާނުގެ ދަތުރުފުޅުގަ މި ދެވަނަ ދުވަސް، މިއަދު އެމަނިކުފާނު ވަޑައިގަންނަވާ މި ދެވަނަ ރަށް. އާދެ، އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން ހުވަދުއަތޮޅު އުތުރުބުރިން އެމަނިކުފާނު މިއަދު ވަޑައިގަންނަވާ ފުރަތަމަ ރަށް މި ރަށަކީ. މިއަދު ހެނދުނު އެމަނިކުފާނު ވަނީ ގާފް ތާ ރަތަފަންދޫއަށް ވަޑައި، އެ ރަށުގެ ރައްޔިތުންނާވެސް ބައްދަލުކުރައްވާ ވާހަކަފުޅު ދައްކަވާފަ. ރަތަފަންދޫގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅުތަކަށް ބަލާލާއިރު، ކައުންސިލް އިމާރާތަށް ކުރިމަތިވެފައިވާ ދަތިކަން ހައްލު ކޮށްދެއްވާ އާ އިމާރާތް މި އަންނަ ކައުންސިލްތަކުގެ ތެރޭގަ ހަމަ އެރަށްވެސް ހިމެނޭކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. އާދެ، މިވަގުތު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ވަރަށް ތުއްތު ތުއްތު ކުއްޖަކާއެކީ ފޮޓޯއަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުއްޓިވަޑައި ހުންނެވި މަންޒަރު. ރަތަފަންދޫގަ އެމަނިކުފާނު ދެއްކެވި އިތުރު ވާހަކަފުޅުތަކަށް ބަލާލާއިރު ހަމަ މިއަހަރުގެ ތެރޭގަ ކުރިއަށް ގެންދާ ބަނދަރު މަޝްރޫއުތަކުގެ ތެރޭގަ ހަމަ އެރަށުގެ ބަނދަރު މަޝްރޫއު ހިމަނުއްވާ ކުރިއަށް ގެންދަވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. ދެން މި މަޝްރޫއު ކުރިއަށް ގެންދެވޭއިރު ހަމަ ރަށުގަ މިވަގުތު ހުއްޓިފައި ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫއަށް ވެސް ހަމަ އަވަސް ހައްލުތަކެއް ހޯދަވާ ދެއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ އެބަވޭ. މީގެ އިތުރަށް އެރަށު ސްކޫލަށް ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަން ހާއްސަކޮށް މަލްޓިޕާޕަސް ހޯލެއް ނެތުމުން އެ ދިމާވާ ދަތިތައް ހައްލުކޮށްދެވުމަށްޓަކާ އެ މަސައްކަތް ހަމަ މިއަހަރުގެ ތެރޭގަ ކޮށްދެއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. މީގެ އިތުރަށް ހަމަ އެރަށުގަ ހުއްޓިފައި ފެނާ ނަރުދަމާގެ މަސައްކަތް ވެސް ހަމަ އެމަނިކުފާނު ވީ އެންމެ އަވަހަކަށް ހަމަ ފައްޓަވާ ދެއްވުމަށްޓަކާ މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. ހާ އަލިފް، މާފުކުރައްވާ، ގާފް އަލިފް އަދި ގާފް ދާލްގެ ރަށްތަކަށް އެމަނިކުފާނު ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ޖުމްލަ ނުވަ ރަށަކަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފައިވާއިރު މި ދަތުރުގެ ދެވަނަ ދުވަސް އަދި އެމަނިކުފާނުގެ ހަވަނަ މަންޒިލް މި ހުވަދުއަތޮޅު ދެކުނުބުރީގެ ރަށްތައް ނިންމަވާލުމަށްފަހު މިހާރު އެމަނިކުފާނު މި ފެއްޓެވީ ހުވަދުއަތޮޅު އުތުރުބުރީގެ މި ދަތުރުގަ ވަޑައިގެންނެވުމަށް ހަމަޖެހިފައިވާ ރަށްތަކަށް ޒިޔާރަތް ކުރެއްވުން. އެގޮތުން ހުވަދުއަތޮޅު އުތުރުބުރިން މި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ ގާފް އަލިފް ކަނޑުހުޅުދޫއަށް ވަޑައި އެމަނިކުފާނަށް މިހާރު ބަނދަރު ސަރަހައްދުން މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން ކުރިއަށްދާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ކަނޑުހުޅުދޫއަށް ބަލާލާއިރު ހަމަ މިރަށުގެ އާބާދީއަކީ މި 1000ކަށްވުރެ ބޮޑު އާބާދީއެއް. ރަށުގަ އެހެންނަމަވެސް ދިރިއުޅޭ އާބާދީ މިއަށްވުރެ ތަންކޮޅެއް މަދު. ސައިޒަށް ބަލާލާއިރު 33 ހެކްޓަރުގެ ބޮޑު ރަށެއް މި ރަށަކީ. މައިގަނޑު ގޮތެއްގަ ހަމަ މި އަތޮޅުގެ ގިނަ ރަށްތަކެކޭ އެއްފަދައިން މި ރަށުގަ ވެސް ހަމަ މަސްވެރިކަން އާމްދަނީ ހޯދުމަށްޓަކާ މައި މަސައްކަތެއްގެ ގޮތުގަ ނުވަތަ މައި ސިނާއަތެއްގެ ގޮތުގަ ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން އޮންނާނެ. ދެން އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރެވޭ ހާއްސަކޮށް މި ގޮތަށް ވަޑައިގަންނަވާ ރަށްރަށުގަ އެމަނިކުފާނު ސަލާމް ކުރައްވަމުން ގެންދަވާ އިރުވެސް ހަމަ ރައްޔިތުންގެ ފަރާތުން ބައެއް ހުށަހެޅުންތައް އަދި ބައެއް ތުއްތު ކުދިން، ސްކޫލް ކުދިން އެމަނިކުފާނުގެ އޮޓޯގްރާފް ނަންގަވަމުން ގެންދަވާކަން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން. މައިގަނޑު ގޮތެއްގަ އެމަނިކުފާނު އަތޮޅުތަކަށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ރައްޔިތުންގެ ހާލު، ރައްޔިތުންގެ ވީހާވެސް ގާތުން ބެއްލެވުން. ހާއްސަކޮށް އެމަނިކުފާނު މި އަތޮޅުތަކަށް ފައްޓަވާފައިވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ އަމާޒަކަށްވީ ހުރިހާ ކައުންސިލްތަކަކާ ބައްދަލުކުރެއްވުން. އެ އަމާޒު މިހާރު މުޅިންހެން ހާސިލުވެފައިވާއިރު، މިހާރު އެމަނިކުފާނު މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ މައިގަނޑު އެންމެ މުހިއްމު ބޭނުމަކީ، އާއްމު ރައްޔިތުންގެ އަރިހަށް ވަޑައިގެން ހަމަ ރައްޔިތުންނާ ވީހާވެސް ގާތުން މަސައްކަތް ކުރެއްވުން، ރައްޔިތުންނަށް ދަތިވާ ކަންކަން އަދި އެމަނިކުފާނު ރިޔާސީ އިންތިޚާބުތަކުގެ ތެރޭގަ ވަކިވަކި ރަށްރަށަށް ވެވަޑައިގެންފައިވާ ވައުދުފުޅުތަކާ، ތަރައްގީގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމުގަ އެމަނިކުފާނު ގެންގުޅުއްވާ ތަސައްވުރު އަދި ގެންގުޅުއްވާ ސިޔާސަތުތައް ރައްޔިތުންނަށް އޮޅުންފިލުވާދީ ހާމަކޮށްދިނުން. އެގޮތުން މިހާތަނަށް އައިއިރު އަޅުގަނޑު ކުރިންވެސް ހަމަ ފާހަގަކޮށްލި ގޮތަށް ހުވަދު އަތޮޅުގެ ދެކުނުބުރިން ހާއްސަކޮށް ފަސް ރަށަކަށް ވަޑައިގެންފައިވާއިރު ހަމަ މިއިން ކޮންމެ ރަށެއްގަ ވަކިވަކިން ހަމަ ރައްޔިތުންނާ އެކު މި ބޭއްވެވި ބައްދަލުކުރެއްވުންތަކުގަ އެމަނިކުފާނު ހިއްސާ ކުރައްވާފައި ހުރި ވާހަކަފުޅުތަކަށް ބަލާލާއިރު ހަމަ އެ ރަށްރަށުގެ ރައްޔިތުންނަށް އުއްމީދު ގެނުވާނެ މުހިއްމު ކަންތައްތަކެއް ހިއްސާ ކުރައްވާފަ ވާކަން ފާހަގަކޮށްލެވޭ. ހާއްސަކޮށް ތަރައްގީގެ މަގުގަ އެމަނިކުފާނު މި ދެ އަހަރު ހަމަ ވަރަށް ހާއްސަ އަހައްމިއްޔަތުކަމެއް ދެއްވައިގެން އުމްރާނީ ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ނިންމަވާފަ ވާއިރު ހަމަ އެ މަޝްރޫއުތަކުގެ ތެރޭގަ ރައްޔިތުންނަށް ބޮޑަށް ދަތިވާ ކަންކަމަށް ހާއްސަ އަހައްމިއްޔަތުކަމެއް ދެއްވައިގެން އެކަންކަން ހައްލު ކޮށްދެވުމަށްޓަކާ އެފަދަ މަޝްރޫއުތައް އަވަސް ދުވެލީގަ ކުރިއަށް ގެންދެވުން އެއީ އެމަނިކުފާނު އެންމެ ބޮޑު އިސްކަމެއް ދެއްވާނެ ކަމެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަ ކުރައްވާ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ކަވަރޭޖްގެ ތެރެއިން ދެންމެ މި ގެނެސްދިނީ އެމަނިކުފާނު ހުވަދު އަތޮޅު އުތުރުބުރިން މިހާރު ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފުރަތަމަ މަންޒިލް ގާފް އަލިފް ކަނޑުހުޅުދޫ ބަނދަރު ސަރަހައްދުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށް ބޭއްވި ހަރަކާތް. ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން އެމަނިކުފާނާ ސަލާމް ކުރެއްވުމަށް ބަނދަރު ސަރަހައްދަށް އައިސްފަވާކަން ފާހަގަކޮށްލެވޭ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަށުގަ ރައްޔިތުންނާ އެކު ބާއްވާ ބައްދަލުކުރެއްވުން ފެށިގެންދާނެ. އަޅުމެން މި ކަވަރޭޖްގެ ތެރެއިން ތިބޭފުޅުންނާ ހިސާބަށް އެ ބައްދަލުވުން ވެސް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތަށް އަޅުމެން ކަނޑުހުޅުދޫއިން މި ގެނެސްދިން ކަވަރޭޖް ކުރުކޮށްލާފަ ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހުވަދު އަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހުވަދު އަތޮޅު އުތުރުބުރިން އެމަނިކުފާނު އެންމެ ފުރަތަމަ މި ވަޑައިގެންނެވީ ކަނޑުހުޅުދޫއަށް. ކަނޑުހުޅުދޫއަށް ވަޑައިގަތުމާއެކީގަ އެރަށުން އެމަނިކުފާނަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ އެބަވޭ. ދެން ހަމަ މިއާއެކީގަ މި އެހެން ރަށްރަށެކޭ އެއްފަދައިން ކަނޑުހުޅުދޫގަ ވެސް މި ރައްޔިތުންނާ ބައްދަލުކުރެވުމަށް މި ޚާއްޞަ ބައްދަލުވުމެއް ބާއްވާ ގޮތަށް ހަމަޖެހިފައި ވަނީ. މި ބައްދަލުވުން ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން. ރައީސުލްޖުމްހޫރިއްޔާ ހުވަދު އަތޮޅު އިއްޔެގަ މި ފެއްޓެވި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފުރަތަމަ އެމަނިކުފާނު މި ވަޑައިގެންފަ މިވަނީ ހުވަދު އަތޮޅު ދެކުނުބުރީގެ ބައެއް ރަށްތަކަށް. އެގޮތުން ހޯޑެއްދޫ، ނަޑެއްލާ، ވާދޫ، ފިޔޯރީ އަދި ރަތަފަންދޫއަށް އެންމެ ފަހު މަންޒިލުގެ ގޮތުގަ މިއަދު ހެނދުނު ވަޑައިގެންނެވި. އަދި އެއަށްފަހު ހުވަދު އަތޮޅު އުތުރުބުރިން އެމަނިކުފާނު އެންމެ ފުރަތަމަ މިއަދު މި ވަޑައިގެންނެވީ ކަނޑުހުޅުދޫ. އެއަށްފަހު ނިލަންދޫ، މާމެންދޫއަށް އަދި ދެއްވަދޫއަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި އަޅުމެން މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި އަތޮޅު ތެރެއަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ހުވަދު އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގަ ކަނޑުހުޅުދޫއަށް ވަޑައިގެން އެރަށުގެ ރައްޔިތުންނާ އެކު ބާއްވާ މި ބައްދަލުކުރެއްވުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތަށް މި ލައިވް ކަވަރޭޖް މެދުކަނޑާލާނަން. حقوقنا ليست للبيع. And the resumption of commercial activity. ހަފްތާ ނިމިގެންދާއިރު ދުނިޔޭގެ މަޝްރަހުގަ އެތައް ކަމެއް ހިނގައިގެންދޭ. ޓަނަލްތައް ހަލާކުކުރަން ވެސް އެކި ފަހަރު އެކި ގޮތަށް ކިތަން އަޑުތައް ނެރެފިތޯ؟ ދުނިޔޭގެ ފެންވަރުގަ ބޮޑެތި އެތައް ނިންމުންތަކެއް ނިންމާ. ލުބްނާނުގެ ބޯޑަރާ ގާތުގަ ޔަހޫދީން ގާއިމްކޮށްފަވާ ތަފާތު އެކި އާބާދީތަކުން މީހުން ހުސްކުރަން ޖެހިފަ ވަނީ. ތަހުޒީބުވަމުން އަންނަ ދުނިޔޭގަ މި މައުލޫމާތުތައް އިނގުން މުހިއްމު. ހަފްތާގެ ދުނިޔެ، ހޮނިހިރު ދުވަހުގެ ރޭ 22 ގަޑި 30 މިނެޓުގަ ޕީއެސްއެމް ނިއުސްއިން. ސަޑޭ. ކޮންދެވު ރަށަށް އައީ؟ ސެމިސްޓާ ބްރޭކަށް. މިހާރު ޑިގްރީވެސް ނިމެނީނުން މި. އަދިވެސް ހުއްޓާނުލެވޭ ދޯ ތި ކަންތައް؟ ހުއްޓާލަން ވަރަށް ޓްރައި ކުރަން އެބަ. މަހެއްހާ ދުވަސް ކިރިޔާ ހިފަހައްޓާލެވެނީ. ތި އަވަހަށް ޑޮކްޓަރަށް ދައްކައިގެން ވެސް ތިކަން ހުއްޓަން އުޅުނީ އެބަ ރަނގަޅުވާނެ. މި ދަމަނަވެށީގަ އިންނާނެ ޓޮބޭކޯ ސެސޭޝަން ކްލިނިކް.